สบายดีพี่น้อง สวัสดีทุกท่านครับผม พี่น้องทางฝั่งไทยและก็ฝั่ง สปป.ลาวเนาะ มื้อนี้มาพบกับแก้วอีกคือเก่ากับช่องกินกับเชฟเนาะทุกคนเนาะ กะมื้อนี้ถ่ายอยู่ในห้อง เสียงอาจสิก้องแหน่จักหน่อย เพราะว่าข้างนอกฝนสิตกเนาะทุกคนเนาะ โอ้ย มื้อนี้มีแนวอยู่กินมาฝากพี่ตอนน้อง นั่นก็เป็นลาบเทาพี่น้องเนาะ ลาบเทา ผักแกล้มก็บ่มีหยังหลาย หมากแตง หมากถั่ว หมากถั่วแดงพี่น้อง เห็นบ่ หมากถั่วปี กรอบๆ คน อ่ะ พี่น้อง มาแซ่บๆ กัน กับข้าวเหนียว ของเก่าของเดิมพี่น้อง โดนอะไรบ่ได้กินลาบเทา ใส่หัวหอย หอมหุยหุย หอมข้าวคั่ว ใส่กำมะลาขมๆ เบิ่ง เอาอ่ะ ข้าวติดมือนะ ต้องเอาคำข้าวตุ้ยลองมึงดู สิเป็นไปได้ ทำข้าวตุ้ยก็แซ่บเลยเนาะ หอมข้าวคั่ว เฮ้ย เฮ้ย บิ่ง ครับผม แซ่บ บ่ได้กินมันแซ่บเลย พี่น้อง สำหรับคลิปนี้ฝากพี่น้องไว้ มากดไลค์ ถูกใจ กดแชร์ กดติดตาม กดกระดิ่งแจ้งเตือน เอาแก้วติดโซโก้แม่นมาแก้ววางจาผู้สุภาพ ต้องขอโทษขออภัยพี่น้องหลายหลาย สำหรับนี้ลาพี่กัน ลาพี่กันก่อน สบายดี สวัสดีครับ เจอกันใหม่นะ